轉來邊來福建的節目。這個禮拜，我人會講鬼故事。阿周欲講鬼的厝，但係咱共咱介紹介紹咱嘉賓說，咱到底咧老有一間鬼個的的厝呢，是牙帶的厝來無是？我們介紹咱特別嘉賓先，咱特別嘉賓是牙帶，歡迎牙帶。好無？閣有甘佩，甘佩你佇拍咩字啊？了閣有羅地官，莫叫我羅地。了閣有我个老焦老鬼微微娃娃。歡迎歡迎，這禮拜到底咱咱邊咧福建的逐逐月日會講鬼的故事。欸，一個月一過啊咩？哈，一個月，咱一個月一擺嘛，咱講鬼故事。 OK。嗯，了啊，頂一頂一個月，咱是8月，咱咱有講鬼故事，阮頂一頂一講講到底咧做兵的講的啊。我未看這羅地官，你你做你捌到底做兵的時捌有有經驗過呢？鬼鬼的物件？有啦，逐逐個逐逐個用嘛有的。有影，哦，好勢好勢，咱咱無咱毋是干焦會講鬼厝的故事爾，咱會使回別項先。咱這擺予陸地官先講先，陸地官你講予阮聽，你你家己啊，無你經驗到底咧做兵的故事阮聽。我做兵的時，哇，是一世人毋捌看過彼物件。哦，你細漢到大漢毋捌看過，咱去做兵時，佮頭一擺看著。啊！哇！你無看，無你檳城無，無你馬來西亞最近有一個馬六甲的，伊會伊去做兵啊，對來幾若日予人死去嗎？有影咩？呀，嗰啲啊！新聞嘛你出啦？是對來死。啊，那了伊的爸母討講，伊予我予伊的較細漢的查某囝啊，兜免去做兵啊，樣莫予。哦。啊，連樣的用的彼個彼個教練，甲了本袂大容易去討講，予伊查某莫去遐邊，樣應該是。揣彼個某某去 check 啊，應該是有問題啊啦，無可能風險死去的嘛。人去開刀 postmortem check 嘛，毋知按怎死。哦，了你你你的你去營是到底吉大啊？你講？嗯，吉大。你去你你去 training 幾年的？啊，無幾個月的？ 3個月爾。哦，三個月。啊，sorry，吉打是佗一格？做兵的。吉打，按呢。吉打有誠濟啦，我是去按呢識的啦。哦，伊去破病。 SIK。啊。了了了嚇，了你講阮聽，你你家己的經驗，你講細漢到大漢，你是你是家己毋捌看過，了你無相信，還是你家己阮有啥物就來阮淡薄相信的呢？我是相信啦，因為老人講的話，我較濟是相信的啦。哈，了。講的物件，tapi 我毋捌看過啦，聽是聽甲真正濟啊啦。哈哈。啊。了我問你，你猶未去做兵的時，你有聽人講啊未？啥你猶未接的時，有聽人講，哎喲，你去彼個營內面有鬼啊？你有聽人講過啊？有啦，我我有一個朋友，伊是住遮近我的厝，我的同學的，伊是去1月的，我是去3月的，伊去上上一個營，我問伊嘛，講啊，彼邊垃圾嘛，伊講。哦。 tapi 逐逐個營本是有的啦，有的人袂走的。人講鬼驚毒啊，驚毒的嘛。哦，伊是番仔鬼啊？啊，有，毋知，較濟是番仔鬼啊啦，番仔的地方。哈哈，了。有的人舉豬皮放佇內尾位。哦，啥保庇平安呢？嚇。嗯，對咯。趕走伊啊，毋是保庇平安啦，趕伊。啊，了有的是舉咧山豬牙穿到做鏈啊。哦。啊。了，樣番仔袂反對咩？樣家己是番仔。無毋是番仔，唐人閣有做啥物件？唐人行，唐人行。哦哦哦哦。啊。了，係了，你講啊，你咁嘛是小額豬肉去食。了，你你你去，我攏去彼邊營的時袂使食豬肉嚇。未。樣無的，特別我爸母來揣我的時，我共伊講其他都無拄捌，伊樣毋知。這是你食？我豆油一隻。你是見食還是食個幾個邊來做？是見食。你是食空豆油啊？空空豆油肉啊！你哦哦，你學豆油煮的拄捌。啊，豆油肉。見食拄啊！三盞的，三盞的。啊，三盞的哦，還見位哦。啊啊有。空豆油肉。嗯，咱平南平南見食，你食空豆油肉，鬼袂來的啊？伊是講你食肚肉，你的身軀有肚肉的味啊，你鬼袂來插著你啊。哦。哇！這這這這。我是四三則七錯七錯。小我。來，落地館就會講。我條話正呀咯。落地館講就講你病嘅講，誒等等，sorry sorry，咱未學咁肥成功我未記。未記未記未記，我正選二啊。啊，正選二。OK，咱當然講講接落去落地館講幾個故事，係咩？了一實時人講有嘛，了我就是講著，我起開我盡量莫想啦，我無管伊啊。了過後慢慢來，規日一日過無無事。了過後時一個月過後，生日我人佇風險的時，我佇啊咧，逐逐暝我阮都袂去走去啊咧啊咧禮堂啊，叫啥物？禮堂。禮堂內面。嗯。啊，逐逐暝逐逐暝袂去禮堂內面。聽伊講耶穌。好嚟啊嚇！講耶穌咩？哦，無啦，這是一個 expression 啊。你是叫哦，養病的人成日報告物件，講報告物件啦呐。我啊，叫人做好啊，攏袂使應該按呢款做，袂使按呢款做啊，啥物啊？啊啊啊！了了過後時，風險一個查某佇遐邊跳咯。啥物跳？跳跳跳。跳動啦呐。家己跳啊，無毋是跳動，這就是跳。啊你哦，站冰嘅咧，跳起跳落，跳起跳落。啊，跳起跳落跳了，伊舊伊個了跋倒個了了，我人個了大波看去查某位啊，了查某個了衝出來了，了伊直講啊啊啊，講講講講講，了伊看到樹頂見，伊講 jangan tangkap saya, jangan tangkap saya，伊就講按呢，我看，我看佇樹頂。就無物件嘛，無物件，你一直伫記，了，你看，目睭去去，你目睭白白去，了伊睏佇塗跤，啊，30秒過後，伊就睏佇塗跤，了跳者跳者跳者，了目睭看頂邊，看目睭白去，了喙出啊咧白沫，了，哦，啊白皮個了，轉直轉直轉，查某來啊，看了，查某愛，看那查某愛。毋知有可能伊是內行啊。較濟是番仔查某會著的咯。啊，樣樣較硬，樣較樣的運較較低啦。了時我規了，伊先生叫阮甲了，無你出去，出去禮堂，甲人出去，了阮甲了出去哦。我趕人出去了啦。啊，趕人出去了，了伊佇遐面切掉啦，我毋知做物啊。了阮出去啊，無法了，佇外口了，伊先生佇遐咧教練佇咧講講，事實咧，這是無事的，這是因為。伊家己上傳了，了咁家己按呢款的，伊講這是起大的啦。啊，特別我明明看的毋是嘛，伊是莫予人甲了驚，因為，若是攏會查某閣較驚的話，人愈驚，人的運就愈低嘛。對對。了伊鬼就愈會吵亂嘛，因為我人逐日只倒咧咧當，每次有感覺就無問題啊。伊個教練講啊講啊一半，風險有人釘巴肚佇樹頂的。喲。喲。啊！我了，伊明明我人有選人的嘛，逐日了做兵就欲選人的嘛，甲了人就有佇遐白嘛。點名？我物事直直有肉肚佇樹頂，我毋知，我上久是茶几拍甲了落來爾。了過後時我去問伊個彼個工人，伊共我講，這彼個區咧，事實是有一個鬼个，參伊三個囝，伊个囝是規日佇遐邊𨑨迌的暗暝，所以人會釘肉肚。耶！所以伊講啊過後，甲了人驚啦。啊，特別這個伊伊會講，咱無共佮人講，因為我共伊誠好嘛，了伊才共我講爾。哦。啊你，了較一暝過後，啊一暝吼，伊會彼個阿近事，我人佮了驚嘛，佮人驚誠驚嘛。嗯。伊閣直直放番仔經啊，伊直直咧番仔經，啊，彼個會使念無？ John，會使。係咪咁配？我去對啦啫。嚇，你去啊去啊！誒，就是嘛，驚驚對啊！念念。會去到咧真驚，看驚。你問下伊啦，看你流出來。啊！啊，我們去啊，我到對來。欸，其實我不會幫助的嘛，我應該亂掉。了。了了，啊，我講過到啦，我講。你講念經。表示啊，會使念無？會使。樣首，伊伊 music 是按呢款的。嚇。啊，Inshallah，Alhamdulillah，伊 music 的，伊愈聽愈驚的咯。哦，伊聽你聽聽哪刺激曉的聲？我按那我人我人。當人愈聽愈驚，哈哈哈！啊你阿妹，我自細是差唔多會使講毋敢睏了，哈！直直對我共我朋友講話呢，哈！伊幫助有有時是愈幫愈驚啦。你攏甲了聽著放遮大聲曉？啊！伊著你放大大聲吼，攏趕伊鬼走啦，伊是欲按呢款做啦。哦。啊！特別我我毋知伊念啥物鬼，聽鬥下手爾。哈了。音特別樣音有影是我愈聽愈記啦。了過後時幾過後時嘛無事咯，人直直傾啊嘛在了兩日過後，了紅響阿妹是本是阿妹是阿個11點了，我去我講緊的房間去鬥下手伊修理電腦。了紅響我出來欲行對我房間時，九人對房間睏了咯，剩我一人佇面行爾咯。了我紅響聽著查某講了。講個真正大聲，因為查埔睏的位佮查某睏的位是無仝的啊！啊，真遠的，特別我聽著查某講真正大聲，哇！我還是本是著帶，我是較尾就衝轉我房間啊！哈哈哈！了過暝馬上過後時，我去問我我朋友啊，查某的啦，因為人家知啥物事發生嘛，人講，因為我拄拄好彼个講的人是我的我的朋友。當人啊，伊是蹛咧房間，伊是看著另外一個查某，伊看著另外一個查某，伊睏了啦，伊番仔查某啊，伊的跤家己會徛起來了。耶！按怎徛起來？伊跤浮起來，哈呐徛。啊，啥運動按呢跤共伊徛起來者，了落閣徛落起落起落了，另外一個查某看著驚僵啊。哈。特別較咧是無相一個人來。哦，無，毋是毋是頂到，毋是頂頂節，到底你學。頂一對咧，啊你頂一道的，人人叫人爸母帶轉厝幾若日了，了幾若日個轉轉來。哦。啊，真吉利的咧。喲。啊，你是我一世人下晝拄著按呢款的物，看過按呢款的物件。哦哦哦。特別我我我，好彩我有食豬肉啦，我啥物看無啦。哦，你未看著啦？袂啦，我戇嘛。食豬肉戇，了。食豬肉戇哈。了啊！這個就是就是走去啊！喎啊！啊，我我到對來啊！哦，OK，好，好，共大講咧，共大呢，共大共我講講你鬼嘅厝。驚，就菜驚。這句就是就菜驚。敢會啊？走去啊！可能啊。你下了，你共我講一個共大。你熱鬧的咧。啊。熱鬧的咧，就是出報紙頭先嘅，古早我是讀 from 報紙頭先嘅。啊。我讀著報紙了，欸，啊，這個位有幾處我人攏毋知，了就是看報紙才知著的嘛。了就是怪久一陣門是寫舊年的事啦，了無去插了咯。無去插啊，搞到日日我去 YouTube search 物件的時，search 著一個 video clip 不咋？about about 鬼厝檳榔的啦。了我嘛是去 play 來看咯，等你落來 play 來看了，欸，按呢啱。伊 feature 咧熱鬧的就蹛彼邊。哈哈，伊是毋是講我內面有一個布，內面有一個水池，哈呢？對對，真正大本水池大 video 我看是。你這伊伊伊伊个厝的形真正 weird 的，伊伊伊毋是，毋知按怎啦，伊伊當毋是咧水池咧，伊个 left right 吼是房間共了按呢接掉的知。哈哈哈。啊，真正 weird 啦。有跳有跳，然後呢嘛，伊成個學掉，你可能伊伊伊看。啊啊啊！了古早是講是。啊，毋知古早報紙是講講是垃圾了，啊，蝦米有人死，蝦米鬼按呢款的。啊了，這個 YouTube 我看的是，毋知是香港的人來的。啊。伊人伊人來做來，我毋捌去過，因為怪談，彼個怪，怪啊怪嘆嚇。了我就是逐日擺我過彼邊 area，我 try to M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  無著伊厝知啊。我阮兩邊啦，阮起啦，揣無的所，無買揣啦，since 都無予人看著，咱嘛莫去揣咯。了就是看看了彼個，看伊翕 from video 的時是看會著彼個 apartment 共了邊仔邊仔看著只只近近爾知啊。哈哈。係咯，我看著伊伊伊寫十八十八，可能嘛，特別著怪伊行上個著行遮深咧，你知？啊，就是 maybe 太深啊，咧伊長個了炸掉啊，看袂著啦。了伊 video 就是翕翕翕了了是頭頭是彼個紅光起動的哦。起動的了所以啊，看著所以毋是伊人走走走走去共伊會換一個工位啊，看著目睭嘛紅紅的。啊。哦哦啊對對，啊你小啊你哈哈對對，樣看著成個有火呢嚇。啊啊就就你看過啊？啊，我看過彼個 video 哈。我就是 from 彼邊看了，了閣早一道伊 feature 的是，閣一間講蹛去彼個文秀的厝對面彼邊，彼個學堂講著燒的。哈，是失蹤啊，啥物啊？伊名做啊，彼邊閣是禮禮拜幾啊？拜拜二啊，捌甲過啊，彼邊加百去啊。哦，你厝拍倒去啊？我伊厝閣有個，捌伊的空地人就來做夾百啊。哦。哇！你講話幾禮拜啊邊？我不是，我毋知人個夾百。哈。啊，干配叫你可以。啊，OK OK。啊對。了，彼邊的逐擺我換車過，閣暗暗啊，你會加減魔鬼長尾加減行本咯。彼個路，因為伊邊仔閣是彼個暗網網嘛。哈對，彼個 Francis Light 的網。啊，咁加減加減行本咯。是毋是 Francis Light 啊？對，Francis Light。啊，對對對，Francis Light。了伊個有彼個 Anna the King 的吧嘛是倒邊大對。啊，是啦，我第一 closest encounter 咧，就是蹛我 KL 我我踅的厝啦。啊。你啊講下講下，你幾就講。我我踅，我我的朋友兩間啊，每是檳城人，一間係laksa remix 啊。哈哈，我捌你捌 laksa remix 啊？啊，伊伊伊講伊是常常看著這物件的。哦。你講伊蹛伊房間的時，有一搭伊 roommate 無轉來睏咧，伊一人嘛。哈哈。哦對，你講暗暝，我記我記，你你是 roommate 是你是加拉沙 remix 是 roommate 對對，我記。對對對，了就是伊講睏的時，共了冚的啦，睏醒啊暗暝半暝，紅時太冷欲冚較細號嘛。按呢按呢醒起來欲冚看著人咯，了按呢。幾哩？就是啊了，伊講哦了，古早是伊蹛彼個啊 hostel 的時啊，啊本是常常按呢看著咯，伊伊目睭是會看著按呢物件啦。了我家己家己垃圾著的就是有一當啊，這是拜五暗暝啦。了我的朋友共咱 housemate 睏共了的，我是 confirm 睏的。若是無睏嘛好，伊人蹛房間了，敲門共了，你就就誠靜本啦。了蹛我人的彼個 toilet 的時，伊門加減無講冚共了嘛，toilet 門。就開淡薄了，就是我開開門欲 check 看，到底有睏無睏嘛，了欲落去下底冚回共了。行去的時欲行到對入房間過彼個 toilet，我聽著人唱歌知無？喲！啊，了。查某是查埔？就是遮，伊，我毋知唐人國啥物款，你袂袂袂掠著哈啊！捌伊會丟呢，伊會蝦米是上共人唱歌那款呢？了，就莫想按呢坐去睏咯。彼個時阮啥二點幾三點按呢啦。走去睏咯，莫想按呢坐。了睏醒就問一人一人，我講，昨暝啊二點按呢攏睏啊未？伊人講阮共了睏啊。了無理由隔壁厝隔壁厝，你嘛你聽敢若明的。按呢，這是我第一 nearest 啦，so far 細漢這個大漢我毋捌拄過按呢物件，所以彼個是第一換咯。哦。了啊，OK，啊，普吉噶啦，啊，甘佩。是啊，你欲叫我拿鋪啊？甘佩。哈。你你會，了你你你家己的經驗，你講你蹛 New Zealand 的厝內面有淡薄奇奇怪怪嘅。哈，是哦，頂日頂日轉來時吼，2 weeks before 我轉來啦，我參我 friend 想去 Thai house 食物件就，啊，我我食大班人去哦，應該是十幾人。still 蹛 New Zealand 個啦。哈，佇 New Zealand 去食 Thai food 哦。了我是坐佇，因為阮誠濟人嘛，十幾個人嘛，喺桌頂嘛誠長哦吼。我是坐佇中央的位的度，彼風遐嘛，我感覺著啊，我邊仔較冷爾度，啥伊風啊吹過的款度。了我就講死啊，無對片，我嘛佇邊賣錯啊，咯，出個了吼。我朋友問我就，哇，你賣敢若錯，你無驚對你對錯啊？講錯。你要對對人講你特別錯抄話，該走的。嚇嚇，咯是咯是咯。我嘛是聽人講，你錯抄話，伊伊成伊成嚇別伊個別對你啊。無，伊對我對啊。對對啊。呢個，了我對我房間的時候，我莫管你，因為彼時啊，誠趕咧 assignment 啊，我莫管你彼個。了伊伊寫伊伊的 shape 啊，寫一個 tentacles 按呢款的彼個。相當咧。伊寫規件按呢款的，伊寫 tentacles 按呢款的。了伊因為我坐位後尾是我的門窗啊嘛。了我的邊仔邊伊伊覕咧角角彼邊頭看我按呢款那種。伊爽爽去走出來者，了我看伊吼，伊閣再覕轉入去。了等下我無注意的時，伊閣再走出來者，了看伊，伊閣再覕轉入去彼度。了我就講，伊佇邊仔插亂話，我莫管伊哦，我做我的功課啊。了伊佇我的房間彼個 ceiling 彼邊啊，講，伊是有一個位啊是包伊的電線的嘛，包伊的 wiring 個了的嘛。伊佇邊走來走去，我家己佇邊移哦。你你看著咩？你你無驚咩？我伊無做我嘛，伊是愛插亂話爾嘛，所以我無驚哦。伊是啥囡仔鬼呢？呐，佚佗成個淡薄頑皮呢，淡薄成個共你耍的呢啦。我呢，我嗯。如果我阮驚咯，攏會驚。逐工你看著一個呢，我驚。是啦。那無辦法嘛，你幫裝啊。你無錯伊。觀音經啊，物經啊，都舉出來念啊。你你無舉紅功夫啥物按呢款的咩？芋頭的，我房間用芋頭的，伊本來入來啊，我閣會怎啊？你你你芋頭是你紅功夫還是你咖喱的？無，一下。咖喱芋頭呀！因為伊伊佇我房間啊，我毋敢亂亂罵伊啊，我驚逐半暝我睏醒是伊會伊佇我的面頭前。喲，我驚你較驚，我講聽你成日你成日攏攏上學，逐擺攏睏睏睏，再去坐車無就在開，看著你到底你面頭前你記了。就是講啊，所以我嘛毋敢做伊啊咯，伊佇我房間，予伊佇房間嗰陣，你搞到搞到我我係彼個 convo 時啊，我媽都樣來嘛。後面一段咧久啊。哈，after 2 weeks，無 after 3 weeks 就 convo 了。哈哈，所以特別伊當兵3禮拜啊，係幾？哈哈。你你是看，等陣我問你，你是看袂著伊伊的真是伊的影的，特別伊看伊叮當叮當那呢嚇。我有看著伊影的。你講我聽影成咗。無你畫先啊，安怎啊？無免畫啦。寫寫手動的 tentacles 按呢款呢。一條還是幾條？哈，一條還是一條？兩三條的，我走來走去，走來走去，然後一走來走去，走來走。哎呀，你按怎啊？你特別無頭呀？哈，伊無頭，伊只規件咧，我那邊驚著啊！你你你伊形你看會出咯？有看會出，那是 tentacles 咧，我那邊驚。你 tentacles 是樹洞啊？是樹洞的樹啊，我那。特別按怎按怎你講規件咧，都毋是意思，你無講樹洞，欸樹洞哈對，是阮新的聽講。改變樹洞。敢若敢若規件夠按呢，我的 shape 爾嘛？哦，我毋知，我無看過。蝦米色啊？我袂記蝦米色啊！我看著伊影，阮走來走去，走來走去爾。所以伊毋是啥人的 shape 按呢款的啦，伊毋是人的形啦。毋是毋是，伊毋是人來。嗯，伊毋是三條樹洞咧。伊是實啲樹洞的樹啊，阮規若條，阮走來走去，走來走去爾。哦。喲。伊是實際欲共走啊爾。了了，伊伊無做你別項，伊實在按呢人攏人攏按呢。哈，伊有幫你。特別過仔時啊，convo 時啊，我我 parent 我媽都來我 convo 嘛吼，你佇我房間嗰度，搞到尾一日我欲轉吼，伊問我按怎啊，你 flat 啊，直直有人啊，爬樓梯爬起爬落的，特別是啊，像我我我 parents 我小妹共我小弟四個人爾。哦，有人啊，共了已經走共了轉共了啊。欸，伊問我按怎按怎直直有人爬樓梯的，我你袂袂喘的咩？啊！你講直直爬起爬落，啊！你講，我講哈無啊，伊講有啦，我都有聽著，了我就嚇著好就。啊，過時我媽都佮共我講吼，伊伊來我 convo 伊來一禮拜嘛，一禮拜內面啊，伊割了頭四刀。哦。無管伊樣做閃門好啊吼，伊頭本來弄了來壁，本來降了來壁。哦。無管伊樣做小心，伊本來降了。目睭，鬼伊鬼仔目睭。哦，我冇聽過。伊插亂伊的那款咯。哦哦哦哦。鬼眼你冚你目睭。哦。哇！特別你三禮拜做過有影，三禮拜都亂做過。過啦，你無講怎啊？你去得罪伊，等下伊一個了我嘛差。解啦。你笑的，啲牛是咧夠舒服。所以也怕得怕死嘛。舒服 .com。按講胡 .com。啊。我唔敢我啲兵，我本唔敢亂亂做物件，我點點困了。哦，你成個講你達你變到處你都一想掉，變到處都看到，是伊無久無久過來插人，你知道？無久無久來一道的。你都敢若到處有呢？A B 呢度咯，嚇？伊敢若到處一個有呢，你出去個考是無對路的啦。啊，無無，佇我房間呢，毋是佇彼個 hostel，佇我房間呢。哦。我毋知伊避呢度來，我毋知。咧我做功課做到一半，伊走出來偷看你就會。你看伊，伊閣再避落轉去，毋知避落去。哦，伊等有一個名做大粒頭的，伊個伊等於寄 message 我，伊個講，嗯，啊，這個講唐唐人的胡曉佮阿毛的鬼袂袂啥物的，伊袂用的伊講。袂啱。哈，我感覺彼个是閃鬼的，因為我是去 Thai house 過後，我佮按呢款的。哦，特別彼間 Thai house 是真正閃人來。哦哦哦哦，可能伊彼間 Thai house 飼真正幾件閃人來。哦哦，飼幾件 Q customer 來啊，可能。哦耶！啊有啊有按呢款的，按呢款的。我是去彼間 Thai house 食物件吼，了我紅險食物件，這個一我感覺就冷嗰種，無可能嘅冷嘅十幾個人嗰種。了我邊仔，我朋友人坐我邊仔，人本無夠一尺啊，12寸本無啊，共你講。啊，怎會風險有風過咧？你意思一個對路？人講啊，陸地館講。人講啥？人有飼幾件？去伊規件幫助到你食的物件內面的，然後你食，佢頭來啊。尤其是啊咧，若是簡單的個了。哦，這正，這正，阿 John，阿 John，你燒河粉啊 John。哎呀，無啊，養師傅是看過的，啥養養開店之前哦，養會派叫啊你規件幫助到啊咧咖喱內面的。哦。養煮的是，煮的是。哦哦。嗯。所以我是感覺就講，彼个是規件的，因為我是去咧 Thai Thai house 過啊，我佮按呢款的咯。Before 這是無的。你我講聽，等下等下等下，我這個你大粒頭講啦，伊講伊講有咧唐人的的辦法佮阿毛的辦法，伊 frequency 無相講，伊伊袂通，伊講有人唐人的符啦，伊講特別用用鹽啊，佮了的會無相無相鬼門會用的。尤其是彼個海的鹽，sea salt，你捌聽過？直接捌聽過？我聽過，共聽過，共大聽過吼。伊講就是你用海鹽來講，啊，伊伊伊會達達達嚟鬼門海洋走的。我嘛是講也咧鹽味啊，鹽佮味摻做一個那款香。哦，哈，咱當咱這嘛看兩啥，往時人掛鬼的時候，用夾味啊，夾鹽掂掂，吼呐。了彼个角角角角的位置就欲掂的哦。哦，講啦講啦哈，欸，你冇看過我一個朋友是個另外，伊會厝的講啦，個了伊會下彼個一粒會結拉的。毋知啊，結拉我有看過。結拉是檸檬毋知，哈哈，你知啥物來？陸地官？毋毋是，毋，伊是是是結拉的結拉的。結拉啊！特別大大咧，結拉大大咧。嗯，伊放間的久啊。哦。伊是你是毋是劈蛇？特別毋知叫做咩，我毋知，我毋捌。特別人講啊，你結拉葉是會辟邪嘛？啥事哦？我無 sure 啊，這。哦，牛咧啦，彼個彼個彼個。葉啊，老葉老葉。是結拉老葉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 啊。老葉是，哦，老葉人是食，人是食咧。食芳的。老葉是毋是講人食咧啊？啊！垃圾是有，但是不能食。人食檳榔的時，來來補嘛。對對對，啊對。嗱，特別佢你唔是啊，當人咪是講佢個啊油畫的葉啊，嚇對，油畫的葉每個掛幾啊？油畫油畫的葉，我記得當時是講是上升啊，有油畫葉長葉嘛？哈哈，人上升咧是對來是特別夾油畫葉來來寫，夾水咧寫寫做你個身軀淡面。嗯對。嗯嗯嗯，了泰國柑葉啊，泰國柑啊。你啊啊微微話話，你講咪幾個時間？講你厝安怎？你厝幾個來查人咯？最近哦，最近那時吼，我厝7月那時，that day 講去 disco 嚇時吼，你人 recording 了那時喎。啊啊！that day 是8月啦，嚇啊對咯嚇。 8月嚇。啊了，我攏去食物件先，我食物件啦，後頭我對來我過來 make up 過嘛，了我。你教人哦對啊，定一個塊架對，伊是講嘅豆油滴答咧目睭，一個白話一條嘛望下了。咧 after that 時啊，我 friend 就來來咯，咧伊去食飯咯。咧伊行過我第二房吼，because last time 時我講我第二房有物件。哈哈對。咧伊伊過啊時，啊是我無解過這個 story 誒。咧伊過咧吼，after that 伊出伊出來咧吼，了去 disco 了了，伊就共我講，伊講，你厝吼是毋是啦？古早有啥物物件呢款？了我講，你按怎呢款講？because 伊講，因為伊講伊看著第二房啦，聽阿妹按呢款，我聽阿妹茫茫按呢款的啦吼，你一看出去若是吼，伊看著有真正有的物件，這有火按呢款只光 from 內邊射出來按呢。小鬼生出來到底係一間房間？火按呢款啊，茫茫按呢款，that's from 彼個房間射出來彼個火按呢款，所以伊就感覺著講，上個是有物件佇內面按呢款咯。然後 after that，because 喲，你莫按呢款咧，你嚇著，嚇著我。哦，了啊對，了 after that 是。伊講有有白白按呢款的火就對了啦，了啊，這一霧的火按呢款咯，了我就問我的 uncle 咯，because 伊講若伊講伊較早是我人清厝若是啊，already 請走啦嘛，我講按怎閣會看著，我 friend 閣會看著按呢款的物件，你講。彼個吼白白火有吼，彼個火是就講來個哦，來厝的哦，講啊，做一個聽著啊，物這哦，做一個聽著講，按怎按呢換來閣無睏哦，一個查某的聲，from earphone 那邊出來啊，我佮雲吞做一個聽著，所以第三雲吞問我講。欸，你有聽著？頭先啥有人問咱講按怎按呢換閣袂睏？欸，這個我聽著了，我恬恬攏知哦。咦，我講聽啦，微微我，你淡仔講的話係一段無去的，攏有聽著個了？有啊。伊聲伊淡仔你講，淡仔伊厝伊是來保庇你。啊，了解了，講這個查某的聲，你看你聲現在變做無聲的。啊？淡仔你淡仔你講話，你講一集你告訴佢，伊 Skype 成個無去呢，有個了。叫你忙做完啦，無幾長了啦。我無啦，我嘛是驚。攏個了聽著，我落地關，你聽著上上個我聽嘛嚇？無啊，無聽到停啊，接掉啊。我知接掉，特別伊講伊故事無接的，伊講啥物啊？彼個鬼，伊我就話使講話啥遮慢去呢？淡仔時你講話是上個遮慢，哈，遮慢遮慢呢時你講講哈，伊鬼原來毋是鬼咧，鬼是來報。你彼時曉伊伊聲是啊，講就是哈，伊就一條一條斷去啊，講你接入去講你講你雲吞講，攏按呢暗晚閣無睏的聲呀。啊是咩？哈，你毋是聲咧？你我講聽有啊，把這你聽，我放這出戲就放來落，攏放出來時，你就知啊，你去聽來講，你就知講我講啥物啊。唔係唔係，我唔敢聽。無聽到鬼聲，I think 毋是鬼的物件，這是彼个來，這是 I think Skype 的對事。腦啊，無 Skype 的事啦，毋是伊啊，I think 是 Skype 的事。有咪係咪咪做一驚。 internet 冇哦，鬼啊講，你， Internet 會鬼，無無，所以當今我是無聽到。嘅講嘅字刀。嚇，講彼个嚇，講彼個哦，嚇，就去講伊講彼个物件是來報備嘅，嚇。了伊物件是來報備嘅。嚇了， OK，then after 7個月咧，伊就走了嘅。哦。你閣再慢啦，你講話。然後 before that 若是呢嗬，我都有教雲吞做 recording 啊，伊就人了，嚇都聽到。有有，了做 recording 了。對，了我人做 recording 嘛，了就 after end show 啦啦，了了啦，了若是咧嗬，suddenly 我人做一個白白聽，啊，做一個白白聽到咯。聽到一查某聲共你講話。好。是啊，這伊故事講袂出咧，這個故事。有物件炸了伊啊！呀，Hello，你直直講袂出咧，喂爸爸你你故事。啊對對。對，Hello。喲，亂見啊，個人。喂爸爸。好。是咩？講袂出咩？啊！你直講袂出咧，你講你故事，你講了，你聽到你查某聲，查某講未？Hello，你聽到我講話哦？聽到，聽到。你講，但我你講，欸，特別我但我冚一個 phone 就對咯，你你 line 無事。啊好，OK OK。 OK，我講冚一個 phone 就對，哎呀，死個你淡薄吼。OK，我等我拍到你，拍到你看，但但買啲 line 無事，我是我 Skype 嘅時，可能也是。我試過伊伊伊講話慢慢慢咧，是實到咖喱，講了出來出來個了。欸，伊人講彼个 Youth Park 的對面有一間阮是幾厝的啊？Youth Park 的對面啊？Youth Park 你欲入 Youth Park 的時啊，伊對面有一個啥藍色佮白的 building。大間嗰處。哦，我知哦，大間的大間的。成垃圾的嘛。哦，是啊。這個樹樁炸了。特別你看這厝啦，伊的草無斬了，伊樹樁了亂生啊！就上個鬼樹啊！真陰的。哦哦，我古早我捌接，哦，捌接過啊，我帶捌接過。捌接過，我人啊，入去伊是啥？毋知一個 cult 的的 organization 你知啊？哦，按怎 cult？古早我學堂啊拍 band 嘛，咧咧有請我入去彼邊醫，你知啊？哈哈。咱入去內面個了是一領 really old fashion 個了咯，大了冇 old fashion，遮舊個啲的。哈哈。好，聽到。哈哈，有有有。聽到聽到哈，OK。但等當然甲帶啲講掉你 Youth Park 對面的，會鬼出。講入去入去，我感覺是 OK 啦。但外口看我爸們是講是幾個故事吧，我入了都無蝦米。哦哦哦。你你講按怎伊靠啥物？伊靠是按怎靠是阿毛的咧，還是唐人的靠啥物？阿毛的阿毛的。哦，伊是樣樣樣，你知伊靠是做咩哦？我拜無拜物件是要做啥物怎的靠？啊，as I know 是啥嚟？doctor 按呢款入爾啦，伊 member 個了，做老君啊會使入的。了，彼邊有寫毋知寫啊，The Temple of 蝦米蝦米，我袂記起啊。哦哦哦，我袂記啊，當然閣有哦。那伊伊 building 閣有個。特別有人都少 occupy 哦。彼個伊伊無人住，伊是啥？伊人有 function 的時啊，伊人。哦，夠用誒。啊。特別少有人用嗰啲，當然。欸，我毋知，我感覺有咯。我想袂起到到底原來是攏我有翕相影是個叫我看，我想袂起。個你嘛，講物件大小影死啊！耶，浮出來！欸，我講物件大小影我捌看過咯。要正啊！我朋友，謝咯，這個。我這個朋友啊，我是這是我家己看，伊家己 delete 去的小影你知，特別我去 recover 出來小影到佇 computer，然後家己看著。對。特別我無 share 人啦，我 feel 著，because 這是伊的伊家己 personal 物件，我莫 share，我莫莫 share 予別人。我你看著啥物？我看著的是看著伊伊到佇伊的爸的墓的位，了伊去日本仔來，了伊的爸伊到佇伊爸的墓的位，就伊去伊上個寫清明的咧。過啊，我捌聽過啊。哈哈哈啦，我頂當時有講嘛，了我看著伊的伊的伊想用拜煙啊，像香款的啊，伊樣一人是係香係香款的，你香伊出來嘛是有煙咯，了伊翕相應該伊規 family 通 post 掉，然後翕相影，然後佢佢來像 family 的 photo 呢，你煙入面你看著這隻面的你知？嗯，無就無相的面㗎，你知哦？你其中一個人面，伊面是伊媽的面來知？伊講啊，我毋捌講。對，個了。了，哦，了我有我放到佇 Flickr，特別我無 public 出來啦，我 private 到佇 Flickr，because 我欲收起來嘛，because 我在在講這濟人就是無相信我。我毋知講我相信是鬼還是 coincidence，我毋知啦。特別我到底我有影就是是到底彼個彼個煙入面，你是看著，你知咱煙嘛是像個 cloud 真的咯，像個咱雲的嘛。你愛用時愛看著啥物形，你本家己愛看，你會使看出來，你就你明白我講沒？伊伊形個了時，你像有淡薄 shadow，淡薄 shadow，你都愛看物。所以我我毋是講真真真真是去相信講這是鬼啦。特別我是看著，我真正是會看著鬼來面佇內面咯。該濟爾，啊，毋是講一个爾，你這往時較濟，你是看著一个來講，你是拄好啦吼。我講，伊伊共我講，我會看著毋知三個面啊，啥物？我去看看看時，我看著差毋多五個還是六個啊？你我見予伊看，伊共看著。哦。欸，人講你七月去翕照影啊，樣擺位啊，去翕照影，較會翕著嗎？哦，是啊。嗯。是是，較會嘛？七月較濟嘛？哦，我家己親身是我毋捌看，特別這間我的朋友伊伊伊捌這是第二道啊，伊頭一道的時伊無共我講，伊食久的伊對來的時，共我講，伊伊一頭佇日本的時，伊就 delete 去啊，小英，因為伊哥共伊講啊，無伊會家己人共伊講莫收，按呢物件莫收嘛。你就 delete 去，然後我就是調佇一道去看著伊時，我共講，你共我講到一條聲，到一聲，伊按怎就伊閣無伊想講伊 delete 去，小英伊是實在係，because 伊莫去，伊伊小英是規間厝人小英嘛，所以嘛莫講規條厝人小英共咱每 delete 去咯，伊實在掛伊邊仔的彼個彼個雲那邊的煙的位啊，伊共 crop 去伊小英你知？邊仔邊共掛走去啦。你我知伊用 Apple 用 iPhoto 嘛？然後我知 iPhoto 你 always 會使 restore original 嘛？所以是 restore original 是 original 就對來咯。有時我去看 blow up 來看咯，而家看著面咯。耶！毋止一個，毋止一個呢，五六個啊！上可以變上咩？無相人。上你頂一道看著另外一個無相的啊？無無，我敢若看過一道呢，我敢若看過一擺呢。無你講另外一個講的呢？哦，伊看著一個我無看，彼個我無看著，伊予你 delete 去啊，伊較無相人的，彼個彼個伊是到底，伊本是伊去伊爸的墓的位，咧伊就翕相影翕緊啊，伊就想講成個伊爸，欸，你知伊是伊墓日本仔的墓，伊講成個伊成個 garden 的款呢，伊無成個墓呢，伊 before 入的時啊，伊是成一個 garden 的款嘛，咧伊講伊嘛是翕成個伊有一塊一塊肉肚，然後呢，到底一粒一粒肉肚到底咧咧一條街路，然後一條長長去，你就翕成 perspective，because 是 photography 的小會會學生的嘛，領導，所以就翕成個斜斜，然後 perspective 肉肚一粒一粒咯。但特別其中一張小影吼，後尾看著到底肉肚邊仔咧有兩個人徛著，有兩個成個鬼咧，看伊講一個查埔穿著成個啊成個是穿骨掉啦，查埔穿著骨咧，一個查某徛到佇邊仔位。咧伊講伊看伊看成個伊查某穿著基本攏是老妝按呢啦，咧特別伊的身軀。伊看著伊面，伊頭佮落佮去下底，特別伊到底彼個耳的下底，伊就成個無去，然後咧看著下底。喂，甘配你做啥物鬼？沒說沒說沒說。你耍來耍去，你亂。 Sorry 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 sorry。了了，你做咩學幾袋啊？啊，roti guan 那物，哎呀，roti guan 才那物件。啥物買？我驚，我驚，啥物物件？啥物物件咧？唔知唔知你講啊嘛，炒啊嘛，哦，伊網會有炒物啊，除咗啊。哦哦哦，嚇！無伊伊伊个跤係哦，伊是到底伊看著伊个跤頭有的，佇 knee 了，無伊伊 waist below waist 毋是跤肚，伊講伊成慢慢無去的咋，所以伊看著伊是無塗，伊無到底塗跤的咯，伊个身軀成 blur 去按呢佇。伊是 delete 去咯，可能看著小英，後尾 delete 去。我甲袂當，我講袂當留好啊。攏攏聽過講你新加坡的講，伊會幾大 lift 位的？無，你問講啥物名？啊，無這這，攏攏捌聽過啊。我講我毋捌聽過。上個捌聽過。伊伊伊伊兩個查埔，伊人做工做工暗暝咧，一頭入 lift 做工暗暝袂斷啊嘛。啊。坐 lift 落來了，一頭 lift 開 ground floor 時，人行出後尾一個老阿媽對著呢行知哦。耶！攏攏去 YouTube 有的。我我講實一句啦，這个這个多羅本有的，免講新加坡。好啦好啦。我我講因為我講無了個，這個多數吼。等陣等陣，你講了先，夾帶講了先啊。這个了過啊，一禮拜我去讀個 magazine，你知是啥物來啊？啥物？嗯。是一個 advertising campaign 來。哦。做來老人的。哦。 Tapi 按呢款的物件我捌聽過，因為早早一個月時候，對啊無幾時啊，我的 mother friend 是做做一個 lift 的嘛。了伊講的 lift 歹咗，了嘛去看做咩事歹哦，了看伊的 record 哦，是毋是有人佇內面啊換 lift 啊，還是按怎吼？了伊無看著人換 lift，但伊看著人出來是後尾有誠濟 uncle 對著出來。耶！嗯，伊無看著人換 lift，但伊看著按呢款的物件。這麼是鬼就是個電梯呢嚇？較細個較好啲嘛，要是個 corner 係要是個較店啊？無要是個 corner 的。哦。要是個 corner 的。係，馬仔毋敢坐 lift 啊。馬仔行樓梯。人，你看人夜時啊吼，樓梯嗰個距離啊，遐角角的。哦。有有時時我出去我換轉來啊，我厝第十樓嘛。哈哈，出厝。時時夾帶厝。喂我夾帶厝啦。有時有時時轉來暗暗二三點時欲起，你有時閣會驚啥？予人開哦嘛久物件出來，你驚無？有時伊 lift 伊會開 auto shut off 的嘛。哦。嗯，對哦對有時開的時驚個裡本的。了了，攏啊，這個啊，微微娃娃呢？但我微微娃娃講無了伊個事，講甲雲吞呢。有聽著咩頭先？無，你講你講對對對對對無接的故事。哦哦，OK OK OK，啊，甲雲吞做了 recording，了伊咁啱好講了幾個數，然 after that，我人 end show 咧吼，suddenly 兩人做一個聽著講。有一個查某問講，按怎按呢換了閣袂睏？耶！啊！咁配你笑咩鬼？我伫遐笑啦。哦。啊，OK，但有聽著，有聽著，是擺有聽著。有有，你講你講鬼講啊？你毋是鬼啊？你講聽著人有有人一人講，按怎你阿媽閣袂睏？但我兩人本聽著。對，兩人本有聽著。所以我聽著了，我恬恬哦，我無出聲了。雲吞問我的時，我講聽著啦。哦。了，我暫時記你哦。喲。欸，甘佩，你欲較錢是去邊啊？啦，來來大聲。較 mute 去你麥聲。我鬼切掉伊。 mute 你麥聲。我鬼切掉伊一手。係啦，好鬼掃的。 OK。啊，了了，記你吼，了。你攏聽過演出了？欸，等陣。欸，莫講，莫講，莫講。等陣對說了啦是。你幹嘛做我 edit 出來？莫講啊你。演出啊嘛。唔係，人會知。哎喲，咁配你冚你聲去傷尖。冚啊冚啊。嗯。你講下有一間有一間有一間 hotel 下講。酒店，酒店，好的，啊啊，是誠舊的酒店來。啊了。對。伊對面不是一個酒店來啦。哦。對面毋是賣車咩？遐久是。啊，對對，阿邊樓邊是酒店啊，啊你，哈，伊是遐久來講是做 top 的酒店來嘛，哈哈哈，做濟人就做好了嘛，了有類人嘛佇遐邊住啦，即日本仔來前賣車的嘛走去遐邊住，哈哈，了住住住啊，風險是入到一個房間，睏的時，伊的彼個 shower 家己會曉開咯，啊你 shower 家己曉開，開啊走去開起來看無人，了伊水會變細去風險，了伊閣在人較人閣在倒轉去睏，了風險閣有人關門，伊閣去看，閣無人，伊閣在睏咯，了風險閣關門，伊的 shower 的水閣在轉出來，了伊就面青了，伊就面青啊，袂有啊，走甲袂有，啊，伊日本仔驚了，了就衝出去走啊，伊共伊講我莫大聲啊，了伊就衝去對面的 hotel，了就過後時，你知彼個 hotel，伊對面 hotel 是日本仔買去啊。哦哦哦哦，所以別刀別刀來時間太大啦。啊，伊伊買去啊嘛，還是定，啊邊有兩間 hotel 嘛，啊你賣車的日本仔去買去啊嘛。哦。伊安排伊公司啊嘛，白魯。伊彼個對面的彼一間是毋是講伊頂面的簾呢？啊對，啊你。你幾隻屬個 hotel 的咯，毋知咩事酒店。無，because 你知咩事？係啦，咱咪講，咱咪毋是講一間呢，毋知咩拄無好，這一 hotel 無有的，because 我我毋知，because 我是我是按呢啦，我是了解講人講講講，你人人誒 hotel 你有當時有人住，有時無人住，有個房間樣會較陰嘛，你不咱人氣無夠啊，一樣樣住愛去遐邊去住咯。但是你講啦，有有個房間來講，有當時有人住，有時無人住，那無人住時嘛空空咯，那空空時啊，鬼住愛去遐邊避哦。嚇，了伊舉咧房間啊，你去住，伊就袂爽啊嘛。哈哈，你想你吵亂呢？啊，得了，啊，我爸有教我啦，你愛去時，你要緊愛國門，共伊講借住一暝啊，是啊，我是欲住啊，是來住爾，毋是欲吵亂啥物，你予我平安住一暝就 OK 啊。了，閣欲閣欲拖鞋哦，你睏的時你拖鞋，一邊放開，一邊共放冚，啊，了閣有，若是遐邊有經還是按呢 Bible 就舉出來開哦，開起來哦。哦哦哦，對對咯。按呢哦，了伊就較無咩吵亂你哦。了，你人逐逐擺去車站大門前怎做啊？無啦，我是有我是有國妹妹爾啦，剩的是無做咧。笨蛋啊！小濟工啊！我食土巴的啊啦。食土巴的啊！欸，哈，特別有馬來西亞有一個山的，有一個山啊，真我就是愛講個啊，我爸爸講個你。真是啊，予你講啊，予你講啊。講講頂次是啊，麥迪加是毋是有 rec 毋是有 recording 咩？哈哈哈！啊，我我試咧，我無去嘛，我無來嘛，對毋對？啊，我我去邊醫就彼時啊，了我我住的房間啊是 first first 棟的，了我入彼間房間是算大間阮啊，tapi 毋是 studio 啦，是算大間，應該是 superior 那款物件啊。但是我逐擺吼，我去蹛咧放屎的時吼，這奇怪，我就聽著隔壁吼，人搝 toilet paper 啊，搝甲了啊，你嘛聽著伊的彼個 toilet roll 彼個孔啊，彼個哈，彼個孔啊，咕咕咕咕，按呢款的聲哦，你共伊面頂的 stainless steel 鏘鏘鏘的聲哦，我早起去幫助按呢款，放屎按呢款，暗暝本按呢款咯，我想講，哇，隔壁愛用這麼做，用按呢快哦，那嘛無奇怪咯，然後，然後，然後。我小妹本按呢款咯，tapi 伊本無共我講，我本無共伊講，我感覺就無物件嘛。我搞到第二日的時候，我小妹伊家己去隔壁看咯，伊講隔壁 store room 來喎。喲，隔壁 store room 來嗰度，毋是房間的隔壁是 store room 來嗰度。啊，伊本無講出來，伊恬恬來出聲，伊知講若講講的著的就是我啊，因為我會看著嘛，我運較低嘛，伊來來共走啊。啊，伊本無講，我本無講哦，轉過來。轉過來發海，伊閣共我講，伊講隔壁是 store room 來的，tapi 逐逐擺我就叫入 toilet 啊吼，我坐佇彼邊啊，邊仔就是個 toilet paper 嘛，應該是往彼個佇響的，毋是隔壁的，tapi 我聽甲像較隔壁的那款。哦，講彼間 toilet 啊吼，有彼個物件是講好彩我無看著爾。你無洗頭毛，洗頭毛洗來共你，哇！敢若夾一個手來共你掰。莫去啊！莫嚇我啊！誒，等陣落地關咧，大媽落地關都未講個咩？山接山。啊，哦，啊，係你啦，伊伊伊去遐邊仔咧山位是做一個故事，會使講。嚇。因為啊，澆鬼本是誠出名啦。你知人有誠伊個伊個澆鬼誠，你你你加加你共伊好，伊會對你好本的。伊鬼啊？有人講欲舉啊，澆鬼澆鬼。哦。跋筊哈，你著欲你飼隻紅毛糖啊，我你就好勢啊，伊予你。耶！了有的人閣用一種花長下啊，你掂到桌頂跤。我有影，我是我毋是佇去遐个位啦，我去別个位啊，我去跋，我有 try 過掂，有影我是贏啦。耶！你無驚你欠命？因為這個啦，我較實細漢嘛。你細漢使跋筊咩？聽人講真正嗎？真正你袂18歲使跋咩？真正啥物人嘛會使跋？真正啥物人會使跋？啊！我共伊老爸嘛跋。啊！有記得哦。阿炳人講啥？人去有有一個故事是人去大，人去大邊啊。因為合成袂生嘛，對，所以是睡一間房間錢誠濟人嘛。啊，對對。啊，了了，啊你眠床嘛有兩緣的咯，對，下底是長長的嘛，是伸起來爾嘛。所以你愛坐眠床，你嘛舉眠床下，人開啊你眠床起來時有一個屍啊，啊你屍體佇遐邊咯。喲喲，啥物是屍體？是死人啊！這隻龜啊！係咪驚？係咪驚？這隻龜。你開伊中，就剛有一死人就佇中啊，硬掉啊！伊予咧。阿龍阿應該是予阿龍提死的啦。哦，袂袂臭味咩？就是毋知啊，有時人講啊，伊翕掉伊佇內面咯。我看著小毋知是馬路，無啦，只是聽人講爾。哦，聽人講啊。啊，雲頂的物件，哦，shit。山頂山頂。嗱，歹勢啊，按呢坐嘅。好啦，咱無講特一個。啊，山頂就得咯。發生啥物事？發生啥物事哦？人本是會用鐳。買去哈。啊。對對對對。啥人有安尼吊車，安尼吊車啊，拍甲落落來嘛，人嘛是冚起來，特別我有看過伊小影啦。啊，我有伊小影，彼个我會使 send 予亂。叫啊叫啊！特別看無啊，伊吊車拍甲落來。所以我坐吊車是誠驚，因為伊風吹哦。搖者搖者。你會看到另外一邊直直搖，直直，我你看到對面直直起的咯。事實毋是咯，事實攏兩禮拜白起落起落，所以你看了伊起咯，你家己袂感覺著，你家己佇搖的。哦哦哦哦哦。哦，伊規个就在搖的是。啊啊啊！就是講，就是叫啊。有幾個數夾帶。夾帶講下，肯定中毒講下，夾帶先。我中毒本的啦，這個。哈。我。我人伊學堂。你中毒，你人家不要講，你不要講，等人。啊啊啊！無無無啊！我先嘟的先嘟。哦哦，了。啊！歹勢歹勢。伊講佢中毒，你講佢不要講等人，講佢先嘟，等下你講佢不要講，啊無是講佢別個嘟的是。嘟嘟嘟嘟。了你講下，你你要等，你講你要等。人有一個 bungalow 特別能曉的位知啊。哈。了，這是啥古早彼个我學堂啊啊，彼個 brothers 阿毛的 brothers。喲，這間我捌聽過，真吉利的。這個一邊仔一個多多兩把拄的嚇。啊，伊伊你愛去哦，你特別停半路，彼個檳榔丘，你坐伊個 tram 啊，你停半路，你特別行，知影？哈哈哈，對。伊啊，行行行，你海啊海入去，白白白白白入去啊了，到時伊就一個 statue 咯。哈。伊彼個彼個啊 Mother Mary 的 statue 按呢擺了咯。哈。嗯，然後你入入入入啊，入去彼個規个網絡是幫助個了，你知影？嗯嗯。了了 toilet 閣是毋是 inside 的網絡，特別來外口你會行出的咋？哦。了你知嘛？山頂山頂暗暝啦，早起你行出零零的嘛，你慢慢加行咪如。哈哈。嗯。了攏幫助是到底咧水盆的幫助。閣是啥啥幫助暗暝欲睏的是規陣咯，規陣等 each other 按呢款咯，啊去咯。了伊有啊。有兩個 wing 的啦，伊个伊个網絡咧一一個 wing 冚死無可能大，知影？啊，對對對。啊，了了伊就甲上擺，伊個殼較放的石仔有空門的，知影？嗯嗯。然後了，我是第一奇怪去彼邊的，就是一個 wing 伊予阮蹛，伊房間是19號，知影？哈。了我行去看是一邊咧是61你知哦。啊，了了，真正真正一彼個啊個的人，伊人講伊人舉彼燈啦，係咪換到對，伊人專門換到對變十一號路的咋？哦哦，伊是佇變過來，佇變過來呢。啊，然後伊個 toilet 咧，伊成有五個咯，伊 toilet 五個啊，邊啊邊啊，你講五個啦，一條一排啦。了第二間嘅鎖掉，你知啊？哦，第二間無開嘅。所真正奇怪，我毋知按怎鎖掉了門，伊人是講古早彼個阿毛嘅 brother 捌死佇彼邊，了就所以伊人鎖起來。哦。耶媽！按呢聲，伊伊伊伊伊問按呢聲啦，對啊，對咧問按呢聲。都嚇到你又咁配。你咧？啊，你佢呢人嘛是閣是去大個。係啦，按怎人這人我唔敢咯，老實講。真正真正，伊個大山為了你暗暝是只只暗暝，喲，我共你講，零啊個驚伊會驚的 feeling，我共你講，你無幾層。你捌去大過本啊？我捌大過一道。啊，你大過一道毋敢去啊，捌道。因為我感覺無咪好，無咪好。正啊那那個暗暗暝就較按呢咯。我驚咯，若是除非別當咱做一陣，就再去規個邊個福建人做一陣去，咱就去啦。哎喲，莫啦，我驚。人佇邊做 recording 啊喂。哎喲，莫咯，咱聽著才濟別項物件啊。佇邊講鬼故事。哎喲，毋通，我驚，sorry，袂使，我就就真講啦。佇邊個山是誠，本是有人放見落來山位嗎？哈。係啦係啦。在入山啊，你樣直直行，直直行，行袂出來了。哦。是裝去，是裝去。行2點鐘嚇，樣行2點鐘袂出咯，樣誠雪啊邊落的，係樣。邊兩個角落有幾處個？欸，無無，等我講聽，我到佇咧嗰個鷺港內面的 chat room 講，無無無，伊講啊，我大陸為本欲去 recording。欸，阿 John 你無做波嘛？阿 John？無咩？你無做波咩？波咩？波波啦。波。哦，嚇，做咩波咯？冇啊，酸酸酸了未？看過幾啊未？看絕絕看著幾個哦。哎呀，頂得啦，我神咯，大大擺本做的，我那裡。真的，我專門靠出去捌去檳城 Hill 的誒邦格羅過。啊，這裡都沒這個不是。阿媽我講無了個，人講行袂出啊。哈哈對。啊了。行，人行袂出，行2點鐘，雙雙一位袂出的咯。因為人接著一個花仔，人予伊味著啊，所以人閣 try 舉刀哦去割咧樹欉。割咧樹欉那邊是做一個記號啊嘛。人行行來行去，按怎行本好，伊會倒轉去遐咧遐咧欉。像一欉的。啊，袂出的。了後因然人攏著欲叫一個人，叫一個粗男去幫助佇遐邊啊。哦。你幫助啊，過後了過後時，你才會請倒轉去你目睭，啊無攏永遠是袂出來的。你叫一個粗男去幫助，其他人就會出來。啊，因為一個人會出，其他人就。好個在咱嘛是有粗男啊，但是你去到時，你攏是欲去佗落，免得叫欲揣一個粗男。按怎你是揣粗男？紮一罐紮一罐粗男的酒嘛會咯。啊，會，對對會啊。嗯。阿 John 啊，阿 John。自己叫啊，夾帶啊。夾帶夾帶。你知格拉維路啊，有一個 office building 啊。我莫講蝦米 building 啦，有間啦。我嘛做工彼邊的。啊。了我嘛做工，伊有 shift 的嘛，啊，下晡班啊啊，早起班了暗暝班的咯。了我嘛真正 suka 做暗暝班，因為 allowance 濟嘛。啊，我嘛都 suka 做暗暝班的。了暗暝時，先做一半去 toilet，toilet 阮特別出 from the office 行出來嘛。I mean 一個小大去 building 的位過啦，但你特別行出。啊哈，你知啦。行落了去 toilet。味著彼個芳芳的味，像個彼個番仔人死啊，人係彼個有彼個蝦米油彼個芳芳的嘛。 rose 油呀？啊，something like that 花味咧。味著彼個味，該重哦，逐逐粒原來出來。恁就是，毋知啊 logic 本來免古早時起彼個 building 的時，阮有人捌死過嘛，就著腹肚死啊物，所以我感覺是無走啊蹛彼邊哦。我知樣樣樣有咧是，你知咧咧回教的樣死的時，毋是樣無係刮柴嘛，用咧包掉嘛。了又，because 咧咧身軀誒爛咧是樣都抹咧芳芳的油，可能成個是。啊，是啦，彼個味哦。咱是毋是講啦？我老人逐擺講咯，阿妹味著物件茫講的啊？啊，就是咯。嗯，我有時袂記。對，欲食肉哦。對食肉。 John 啊，愛了我袂。愛了愛了，你欲講咩個咁配？我驚。你驚？你厝人哦。了睏了。走去睏，走去睏，走去睏。我等了先，我啲驚，我毋敢看電視本了吧？免看電視啦，等去。你等你等你等了咩？就是等了個無驚咩？等了放歌是個無驚嚇。嚇。 OK，等咱過去咱收場咧是，咱可能做小做小就袂記去啊。我本是驚我，because 我家己一人住呢。哦，不要緊啊，你都紅紅的花，啊無你都出規規，你房間保庇你。有，無保庇的花啦，毋是你驚的花。厝無紅光咩？啊！你等一下，我欲講我問人彼個報啦，我去問，較尾咱20幾人較尾去選，這邊會較尾訂我知你會看去報會訂看去選看人到直接捌去蹛過 Penang Hill 的 bungalow。欸，maybe 爽啦，別當人講 Penang Hill 的 bungalow 哎喲，幾個故事是？啊，都毋是講逐逐間往蹛。我毋捌去過喲。我有一擺。 Hill 的 bungalow 嚇，是佗一間？免講佗一間，佗一間會遮濟，彼邊遮濟間有。我頂當時我，我這個是只問過的喎，真正真正問。係你咯，係你係 brother 的你咯，啊咪色伊伊色正青的嘛，紅色的是毋知藍色啥物？白色的，白色的。白色啊！我聽講，我毋知啦，特別遮濟間，彼邊遮濟間有。頂當我冇去蹛過一間的是，啊，伊的這個，伊死我無記唱。我佮我厝人，我兩個 family 去蹛，了伊的樓跤有一個 caretaker 的，伊當面蹛佇樓跤有有一個，所以伊是管理厝咧。特別伊伊伊，我伊這毋是故意告訴老實講，這是伊家己，伊想奇奇怪怪，伊面才記哩就對啦。伊老老咧時候，伊面成只惡，伊只無個咧笑的。特別我逐逐暗暝，逐逐暗暝我睏的時，我會聽著一個聲動格的聲。我是想講是伊啦，我無是想講是鬼啥物啦。你聽著動格的聲，咭跤步行者，咭跤步者。伊我看著伊時是無驚動格，所以我當時講有可能是佇樓跤，伊有啥一個老人啊，啥物蹛佇樓跤啦，我毋捌看過啦。但我聽著動格的聲咯，頭頭尾行行者，動格咭一下跤步那聲的，規暝就聽著行來行去的呢。我講嚇，閣一個，閣一個，我是聽人講咧，這毋是我家己經驗的啦嚇。我一個 cousin 到佇啊，樣去 bungalow 洗完，這是逐擺去 bungalow 洗到佇明嘛。咧伊人伊人佇樓跤鐵頭拍狗嘛，鐵頭拍狗咧，伊無是個鐵頭拍狗，嘛走去房間去 nap 者咯，下晡啦，走去房間去睏者，欸去眠床去睏咧，伊講伊這。就是走去摕到佇眠床位去睏咧時，伊就淡薄冷啊，嘛是欲跤，嘛是欲拖伊的被單起來咯，你個被單摺到佇跤邊嘛。伊講伊一爬起來看，欲欲看你你夾你被單時，看到一個老人坐了邊上了伊。近年啊，你係咪講我放 music 喎？你啦，係咁真攞嚟看呢？我就車驚嘛，就車驚 sound effect 嘛，這是。你看，你講這個故事，我想起雲吞講的啊。哦，上地嚇，自殺啊，自殺啊。嘅係你啊，誒，我成日講佢哋 apartment 呢。嚇，講咩？佗落位的？ apartment 啊，邊咧 apartment 啊，嗬，伊 start with 一個 M 嘅。嚇，問講啦，嚇講誒，就講 apartment 嚟，係了。了嗬，啊，了，哈哈，了。了嗬，我啊，彼是我 teacher 的 experience 來啦。因為先生我嗬，伊是彼種臨交呢。啊，temporary。啊，temporary 呢？誒，伊講伊啊 SPM 就暗了嘛，咧人嘛去幫啊 bungalow stay 咯。bungalow stay 啦嗬，了伊講 do that 了，了 after that 嗬，伊人轉來咧暗暝就是啦，suddenly 佢伊 friend 一間查某有，伊就講，伊真正感覺到真正緊張，了上上個真正驚那款，了心情也真無好，了伊人就話伊人啊你 friend 查甫個了呢就到就到就到彼 living room 的位啊，客廳的位啊，吼，佚佗牌咯，按怎呢亂的佚佗牌咯，了 after that，彼間查某就出來坐，坐坐坐啊，嗬，suddenly 嗬，伊條肩。呀，是真。準啊！ Sorry，人叫我放嘅。了，唔係你條啦，肩咧嗬，你條肩咧嗬，你就慢慢行行行過去，你聽啊，彼個門嘅位啊，聽啊愛開門一跳落去啊，你看到就有。呀，啊！你達波個，嚇你達波嘛，個咧扳掉伊咯，扳掉伊啊，了伊跳掉你達波個了哦，三啊個三四間達波伊甩變做一包，一一大粒咯。了個人掠掉伊啦吼，了有一個查某較肥的，了伊跤定定踢嘛，人掠掉伊坐到到伊了吼，了伊跤就定定踢咯，踢踢了吼，了一一間大肥婆啊坐落去伊跤啦，伊三擺伊大力，才伊用伊跤有吼。按怎講啊？lift 伊個伊個伊個咧大肥婆起來，你知無？哦，佢你解解解羹呢個立大肥婆用伊跤羹起來。啊，解羹，啊，用伊跤羹起來哦。了你查某是真正瘦爾的，了去目睭吼變白去了。這是做佗落位的？這個 apartment 位，這細 apartment 啊，啥人去人去，人他去睡，像 vacation holiday apartment 呀。啊哈哈對，哈哈對對。邊個位啦？哈哈。哈對，了了伊伊目睭就翻白去啊咯。了翻白去啊吼，了個人嘛驚掠掉伊咯，了有一間人就慢慢落去揣揣伊個格那款啦。了感覺好有一個彼個回教的彼個叫做啥物咧？Ustaz 啊。哈哈哈。 Ustaz 啊。當回宗教師啊，就慢慢撞起來了吼，了就講伊哦叫伊個亂那款咯。個亂咧吼，咧伊伊就無得顯起啊。伊而家人講講到底啥物事咧？伊講是彼個垃圾物件起伊是喏。了，閣有去查問別人啦，看咧彼個北門啊吼有啥物事以前。伊講咧游水池的位有一個日本的查埔，游水若是咧應該是心臟病啊，物啊死咯。位，所以人佇佚佗水若是吼，maybe 查某就食著，所以力真正飽咯，彼陣時係是。啊！伊聲跟打包起咧，聲變誠粗按呢款咯。嗯嗯嗯，因為我我頂到欲這這個個阿咧，我頂到我講過啦，我會這這是我家己的，我家己這家己真正親的家己人啦。啊，捌捌經驗過，然後呢，就是我這些人去伊去彼個 bungalow，捌其實我毋知會使叫伊講啊。捌就我我有機會時我叫伊講，講我我無咩會記，特別我會記的是伊的，伊嘛是按怎規定，伊這樣是規個 youth group 嘛，彼個。彼個少年家彼個 church group 啊，咱去到是一間就啊，查某嘛是，他們是食咯，嘛是去入鬼咯，入鬼咧是叫做講成個講咧目睭掉。了啊！伊講聲聲大聲咧，變做有隻有力啲咯。這個我若是講我無，我若是聽人講，我就是講，哎呀，這個啦像，啥物故事差毋夠像啊。特別這個我知知這個故事是你講的，我我捌只這個有去，彼個用親身到點邊掠掉一間查某的的的人啦。其中一個人就是我家己遮親的家己人咯。所以伊人敢若捌親目家己看過咯。你毋知你看呢？伊規間厝，這個是到底檳榔丘的的 bungalow 啦。伊的窗仔，檳榔丘的遮濟窗仔是伊的，伊是規地大大地茶，了開起來，你看了伊窗仔都是開仝仝咧，伊無毋是成講咱一塊一塊玻璃的嘛？你知我講咩啊？伊伊窗仔咧拍開來，你看見嘛？伊伊只落地門，你看呐拍開來，伊伊的窗仔個了後，砰砰砰砰砰砰砰，按呢直直冚直直冚開去冚，砰砰砰砰按呢笑。吼！個了個樣規伊 surrounding 的的窗仔是咧，啪啪啪啪啪咧，一直直講伊欲出去𨑨迌，一直直講欲出去𨑨迌呢咯，是欲跳咯。啊，個理哦。嗯。你樣行咩啊？樣行彼個樣到底，because 是 church group 嘛，所以嘛是行彼個念經的，彼個念珠咯，彼個你 Catholic 有念珠的嘛。啊，樣行念珠，啥打伊咯，打啥指伊就去頭的咯，你伊下伊叫做大獎咯，叫做大獎。耶。行，一無行彼個 Bible 去拔伊拔一兩拔。無，樣時是行，你一直直講啊，錯插話，錯插話，直直錯插話，特別聲就錯咯。你每是幾若間幾若間大波掠掉伊，一手掃掃個了人多呢。啊，這按呢好了吼。記得咯。OK，舊啊，咱特別受打，無咱敢若講拿頓咧，咁肥心唔敢困嘅咩？做咩事你驚？驚驚下。 Because 伊 music 係驚啦，種你講隻。大媽大媽 music 驚。係問個辦啊。 OK， Lisa，感謝各位聽眾收聽我人檳榔福建鬼的故事。這個禮拜鬼故事就講到當今成下個季節，過來到到逐逐季節，做一擺啊！感謝各位聽眾嘅收聽，下個禮拜過來再見，拜拜，拜拜，拜拜，會去食飯啊，會去食飯，去食飯，會去食豆油吧。感謝各位聽眾嘅收聽，下個禮拜，咱過來再見過。